어머날! 오늘은 8월 17일, 바로 조지 오웰의 동물농장이 세상에 나온 날입니다. 신동엽의 동물농장 아닙니다. 이 책, 단순한 동화처럼 보이지만 속을 들여다보면 정치와 권력의 추악한 민낯이 드러납니다. 1945년 2차 세계대전이 막 끝난 시기, 동물들이 인간을 몰아내지만 결국 또 다른 독재가 등장합니다. 모든 동물은 평등하다라는 구호. 그런데 시간이 흐르자 어떤 동물은 다른 동물보다 더 평등하다로 바뀌었습니다. 이 한 문장은 권력자가 평등을 자기 편리대로 왜곡하는 아이러니를 보여줍니다. 그래서 수십 년간 독재와 부패를 고발하는 상징이 되었죠. 책 속 이야기가 현실에서 반복되지 않으려면 우리는 권력을 감시하고 목소리를 내야 합니다. 그날이 바로 오늘, 동물농장이 세상에 태어난 이유입니다.